ตี้ได้มอบหมายถวายเวลา บ่ว่าจะเป๋นต้าน ผอ. คลื่น 96 ต้านครูบายังกวง หรือว่าต้านครูบาพระครูปลัดสุรเดช สิริสุวรรณโณ ครูบายังกวง ต้านผู้อำนวยการ ประธานกรรมการมูลนิธิพระครูบายังกวงสามัคคีการกุศล ถ้าจะเหน็ดเหนื่อยกับก๋านกับงานตวยในช่วงนี้ ตี้วัดยังกวงเปิ้นมีก๋านปรับปรุงพัฒนากั๋นยกใหญ่ รื้อเสนาสนะถาวรวัตถุเปื้อปรับปรุงหื้อมันดีขึ้นกว่าเดิม ก็เลยทำค่อยมีเวลาได้ดูแลตางฝ่ายสื่อสารตวย แล้วก็ตะวาเปิ้นก็มีงาน แต่มีคนถามโทรมาหาลอ ตุ๊ลุง ตุ๊ลุงบ่ไปยังกวงกา เออ บ่ได้ไป ครูบาเปิ้นบ่หื้อไป อี้ลอ อันนี้แซวเล่นบ่ได้ ไม่เป็นไร ก็ส่งใจ๋ไป ในส่วนของตางวัดห้วยตองสักเน่อ ก็อนุโมทนากราบขอบพระคุณต้านผู้อำนวยการตวย ตี้ได้ถวายเวลาลิงก์สัญญาณวันอาทิตย์ 1 ชั่วโมง ตาง CM77 แล้วก็ตาง 104 ของต้านเจ้าอาจ๋ารย์พระครูสมุห์วิศวัตร ผู้อำนวยการตวย เอาละเนาะ เวลามีน้อย พูดพร่ำทำเพลงนักก็เสียเวลา ก็เดี๋ยวก็จะได้อย่างสักอย่าง ป๊อบแป๊บ ป๊อบแป๊บ ก็จะหมดเกิ่งชั่วโมงละ ในส่วนของตาง 104 ก็จะได้เปรียบหน่อย 1 ชั่วโมง ก็จะมีเพลงมีอย่างสลับไปพ่องเนาะ ฟังกั๋นไปม่วนๆ ยามค่ำยามแลง วันนี้ก็จะเอาปริศนาธรรมมาอู้มาจ๋ากั๋นก่อนในเกิ่งชั่วโมงแรก บ่เถิงแล้ว เกิ่งชั่วโมงแรก 10 กว่านาที ก็เดี๋ยวตาง 96 ก็จะต้องตัดสัญญาณในก๋านไหว้พระสวดมนต์ ก็วันนี้จะอู้จะเอ่ยเถิงปริศนาธรรมตี้ตะวาก็ได้เอามาอู้ เอามาจ๋าหื้อฟังไป ตี้ญาติโยมศรัทธาได้ฟังกั๋นจบไป ตะวานี้อู้เถิงเรื่อง บ้านบ่มีฝา จ๊างบ่มีงา นาบ่มีเหมือง เมืองบ่มีเจ้า สี่ข้อปริศนาข้อคิด แฝงด้วยสาระคติธรรมะ หื้อญาติโยมศรัทธาได้นำไปคิด นำไปพิจารณา ไปใจ๊ในก๋านดำเนินจีวิตประจ๋ำวัน วันนี้ก็จะนำปริศนาปัญหาธรรมมาอู้มาจ๋า แหมสักสามสี่ข้อ ปอควรแก่กาลเวลาช่วงแรก ส่วนต๋าย ตังเกิ่งชั่วโมงหลัง ก็ค่อยเอาเรื่องราวอื่นๆ มาอู้กั๋นต่อ ปริศนาธรรมกำบ่าเก่า ตี้จะนำมาเล่ามาอู้หื้อญาติโยมตังหลาย วันนี้ขอนำกำว่า บ้านใก้ต้า บ่มีน้ำใจ๊ จ้างปั้นดิน บ่มีหม้อใจ๊ เลี้ยงไก่ บ่มีเสียงขัน ใค่ขึ้นสวรรค์ หื้อไปแก้ผ้าในวัด เออ ฟังแล้วมันเป๋นจาใด บ้านใก้ต้า บ่มีน้ำกิ๋น จ้างปั้นดิน บ่มีหม้อใจ๊ เลี้ยงไก่ บ่ได้ยินไก่ขัน หรือว่าเสียงขัน ใค่ขึ้นสวรรค์ หื้อไปแก้ผ้าในวัด เออ ใผไปฟังดีๆ ก่อนเน่อ ไปฟังแอ่ขาแตก โอ้ กูจะไปสวรรค์โล้น แปลว่าไปละผ้า บ่ใจ้นะ ก็เดี๋ยวฟังดูความหมาย มันจะเป๋นจาใด ปริศนาธรรมตี้ได้อู้ได้เอ่ยไปนี้ เป๋นปริศนาข้อคิด ถ้าเฮาจะตอบแบบกำปั้นตุ๊บดิน แบบขวานผ่าซาก ก็คือ เปิ้นบอกว่า บ้านใก้ต้าบ่มีน้ำกิ๋น โอ้ ก็เพราะเจ้าของมันขี้คร้านนะกะ มันบ่อันนี้โล ขี้คร้านบ่ตักน้ำใส่หม้อใส่ไหโล อันจ้างปั้นดินบ่มีหม้อใจ๊ ก็เพราะมันเมาขายไปหมดโล แก่นงามๆ ดีๆ มันขายไปหมด เลี้ยงไก่บ่มีไก่ขัน ก็ไก่มันขันบ่จ้างนะ อันนี้ตอบแบบกำปั้นตุ๊บดินนะ ใค่ขึ้นสวรรค์หื้อไปแก้ผ้าในวัด บ่ใจ้ผ้านุ่งนะ อันนี้แบบตอบกำปั้นตุ๊บดิน ถ้าหากว่าญาติโยมตังหลาย ครูบาอาจ๋ารย์เปิ้นอู้เป๋นปริศนา แฝงไปด้วยสารคติ สอนในก๋านดำเนินจีวิตประจ๋ำวันเฮาได้เป๋นอย่างดี กำว่าบ้านใก้ต้าบ่มีน้ำกิ๋น ก็ได้แก่น้ำ ต้าน้ำในตี้ ต้าในตี้คือต้าน้ำ เป๋นตี้อาบน้ำ อาบ ใจ๊อาบใจ๊กิ๋น เย็นใจ๋ ก็เปรียบเสมือนว่าได้กาวัดกาวา หื้อความร่มรื่น หื้อความสุขตางจิตตางใจ๋ แต่ว่าคนตี้อยู่ใก้บ่ชอบเข้าวัด อยู่ใก้วัด บ่ไปวัด เนี่ย เพราะว่าบ้านใก้ต้าบ่มีน้ำใจ๊ ฉะนั้นจึงทำหื้อบ่ฮู้ซึ้งเถิงเรื่องธรรมะธัมโม หลักธรรมกำสอน เตื้ออยู่เจ๊แฮะ ประตู๋วัดกับประตู๋บ้านใก้กั๋นฮะ แต่บ่ไป บ่มาวัด บ่เข้าวัด บ่อาบน้ำ บ่ฟังธรรม เนี่ย เปิ้นถือว่าบ้านใก้ต้า บ่มีน้ำกิ๋น มีน้ำใจ๊ ก็เปรียบเสมือนว่าอยู่ใก้วัดใก้วา บ่เข้าวัด บ่ทำบุญสุนตาน บ่เยียะหยัง เปิ้นมีก๋านมีงาน ตุ๊ลุงตุ๊เจ้าประกาศ ฮัลโหล โล โล มาจ้วยกั๋นเน่อ พัฒนา อย่างวัดยางกวงเนี่ย วัดยางกวงเปิ้นประกาศอะ เสียงต๋ามสายครูบาประกาศ อัน มาจ้วยกั๋นเน่อ วันพูกเฮาจะย้ายพระเจ้าแสนแสว่ ไปละบ้านสละป้อมนะ อันใก้ๆ นี่บ่หือบ่อือลูกนะ ส่วนมากตี้ไปเนี่ยตางอื่นเต้านั้นน่ะ ฟังจากวิทยุเปิ้นได้ยินเปิ้นไปหรอก อันนี้อู้เล่นได้เน่อ ความจริงเปิ้นก็ไปจ้วยกั๋นจะนักอะ เปรียบเสมือนเยียะ คนอยู่ใก้วัดใก้วา แต่ก็บ่ค่อยไปวัดไปวา หรือได้ยิน แต่ทำเอาหูไปนา เอาต๋าไปไฮ่อะ เปิ้นจึงเปรียบเสมือนว่า บ้านใก้ต้า ใก้ต้า บ่มีน้ำกิ๋น ประก๋านต่อมา ปริศนาข้อคิดต่อมาว่า จ้างปั้นดิน บ่มีหม้อใจ๊ น้องไปผ่อตางเหมืองกุงนี่ก่ะ ไปผ่อตางเหมืองกุง ตางอะหยังเนี่ย บ้านแม่นก่ะ บ้านเบ้อเหมืองกุง ตางไอ้ตำหนักนี่ เนี่ยเป๋นบ้านปั้นหม้อ จ้างปั้นหม้อ หรือบ้านหม้อ เปิ้นอุปมาเหมือนจ้างปั้นหม้อ ลองผ่อเต๊อะ ญาติโยมตังหลายไปผ่อบ้านเปิ้นเต๊อะ น้ำหม้อเปิ้นจะหางามเหีย ปากบิ่งพ่อง ปากบิดพ่อง แก่นดีๆ งามๆ นั่นน่ะ เปิ้นเอาไปขาย แลกเป๋นเงิน แก่นตี้แตกตี้ปากบ้างน่ะ เก็บเอาไว้ใจ๊ เสียดายมัน ก็เปรียบเสมือนเอาไว้ว่า เลี้ยงลูกดีๆ นะ ลูกเนี่ย เลี้ยงมาตั้งแต่อยู่ในต๊องอะ ฟูมฟักทะนุถนอม ใหญ่หน้ากล้าบาน เอ้ย บ่ได้กิ๋นแฮง ส่วนมากก็จะได้อยู่กับลูกคนอื่นตี้เปิ้นเสียสละ หรือไปไหนบ่ได้ เหมือนกำตำนายเปิ้นบอก จะได้ขึ้นสวรรค์ก็เพราะเงินแบ่ง จะได้กิ๋นแฮงก็เพราะย้อนลูกเหง้า อันนี้เป๋นต้น อย่างเกยเล่าหื้อฟัง มีแม่อุ๊ยคนนึ่งมาทำบุญน่ะ อันตุ๊ลุง โอ้ อี่แม่นี่กึ๊ดผิดหา อะหยังอุ๊ย ก็ลูกมีสองสามคนน่ะ ส่งมันเฮียนหมด จบสูงหมด เออ บ่ได้อยู่ตวยสักคน ไอ้นั่นไปอยู่ปู๊น อี่นี่ไปอยู่ตังเพ ก็เฮาจะเป๋นจะใจ๊มา มันก็ว่าบ่มีเวลา บ่ได้มา ลืมน่ะ ลืมเลี้ยงหื้อมันเป๋นคนเหง้าหื้อสักคน อี้หรอ เป๋นใดอุ๊ย โห มันเหง้าอะ มันบ่ได้ไปไหนอะ อันนั้นได้กิ๋นแฮงมัน อี้หรอ อันนี้ก็น่าคิดนะ สุดท้ายมาอย่างเปิ้นว่าเนี่ย จะได้ขึ้นสวรรค์จั๊นฟ้าก็เพราะเงินแปง จะได้กิ๋นแฮงก็ย้อนลูกเหง้า อันต่อมา เลี้ยงไก่บ่มีเสียงขัน อันนี้เปิ้นก็อุปมาว่า เออ ป้อแม่เลี้ยงลูกก็ใค่หวังจะหื้อได้เปิ้งได้ปะ ได้เปิ้งได้ปิง แล้วก็เอาจื้อเอาเสียงเนี่ย เอาจื้อเสียงวงศ์ตระกูลไปขยาย แต่แล้วยิ่งปัจจุบันนี้น้องผ่อมันบ่ใค่มี มีก้าไปติดยาไปเต้นอันนั้นอันนี้เหีย ครูบาอาจ๋ารย์ก็เหมือนกั๋น เปิ้นสั่งเปิ้นสอนอบรมลูกศิษย์ลูกหา ก็หวังจะหื้อลูกศิษย์ลูกหาได้ดิบได้ดี เอาความชื่นชมมาหื้อ แต่ก็หายจ้อย ศรัทธาส่งเข้าวัด มาวัดอุปถัมภ์บำรุงตลอด ก็หวังจะได้ยินเสียงตุ๊เจ้าพระเณร ได้เตสน์ได้เตสนา อบรมพร่ำสอนแนะนำเสียงธรรมะ หื้อเตสน์หื้อฟัง แต่ก็บ่ล่ำได้ยิน อันนี้เป๋นต้น เปิ้นบอกว่า เลี้ยงไก่ แต่บ่มีเสียงขัน หรือบ่ได้ยินเสียงขัน บ่าเดี่ยวนี้มันเป๋นจะเอี้ยะ ไปวัดไปวาก็ดี ก็บ่ล่ำได้ยิน มีลูกมีเต้า เลี้ยงลูกเลี้ยงเต้า หวังจะนำจื้อนำเสียง โอ้ ลูกอันอุ๊ยแก้ว ลูกแม่คำ ลูกเปิ้นได้ดีแล้ว ป้อแม่ก็ส่งเสียดี ม่วน ม่วนเนาะ ได้ยินน่ะ ครูบาอาจ๋ารย์อบรมพร่ำสอน ลูกศิษย์ลูกหาเปิ้นก็หวัง แต่แล้วเสียงเหล่านี้ สิ่งเหล่านี้นับวันก็จะมลายก้อยๆ หายไป ประก๋านตี้สี่ ปริศนาข้อสี่ว่า ใค่ขึ้นสวรรค์ หื้อไปแก้ผ้าในวัด อันนี้เปิ้นบอกอี้นะ บ่ใจ้ว่า โอ้ กูได้ยินตุ๊ลุงบอก เอ้ย เฮ้ย ตุ๊ลุงวังสีคำว่าเปิ้นบ่ใค่ไป ล่นไปเป๋นละผ้า อันนี้ไม่ได้เนาะ ญาติโยมตังหลาย คนโบราณเปิ้นจะใจ๊ผ้าต่อ หรือว่าไม้ แต่ก่อนเนี่ย หลวงพ่อลาภทำไม้ หุไม้ เปิ้นฮ้องกัมปี ตี้เปิ้นเอามาห่อพระคัมภีร์ ห่อธรรมเนี่ย เปิ้นจะเอาไม้เข้าสอด เปิ้นต่อ โอ้ งาม เปิ้นเนี่ย แต่ก่อน เอามาปอเป๋นผืน เป๋นผืน ฮ้องกัมปีธรรม อันนั้นเปิ้นจะเอาใจ๊ห่อธรรม ส่วนมากตางเหนือเฮาเนี่ยกับตางอีสาน นอกนั้นเปิ้นก็จะใจ๊เป๋นผ้า เป๋นผ้าดิ้นทอง เป๋นหยังห่อ เอามาห่อธรรม เพราะธรรมะคำสอนของพระพุทธเจ้าอยู่ในหั้น ใผใค่ได้ไปสวรรค์จั๊นฟ้า หรือว่าถ้าใผได้มาแก้ผ้ากัมปีออก อ่าน ศึกษา ค้นคว้า ต๋ามหลักธรรมคำสอนก็จะได้ฮู้ซึ่งเถิงรสพระธรรม ฮู้เถิงเหตุเถิงผล แล้วก็นำไปปฏิบัติในสิ่งตี้ถูกต้อง ก็จะอยู่เย็นเป๋นสุข เหมือนจะได้ขึ้นบนสรวงสวรรค์จั๊นฟ้า บ่ใจ้ล่นไปละผ้าออกหมดนะ บ่ใจ้เนาะ ผ้าในตี้นี้คือผ้ากัมปีตี้เปิ้นเอาห่อธรรมเนี่ย เปิ้นว่าใค่ขึ้นสวรรค์หื้อไปแก้ผ้าในวัด ก็หมายเถิงไปแก้ห่อผ้ากัมปีออก แล้วก็ศึกษาน้ำธรรมคำสอนในหั้น นำมาใจ๊ในก๋านดำเนินจีวิตประจ๋ำวัน ฉะนั้นวันนี้เกิ่งชั่วโมงแรกใก้จะหมดละ 20 กว่านาทีแล้ว เหลือแหม 2-3 นาที จะ 5 โมงเกิ่งละ ก็ได้แค่ไหนก็เอาแค่นั้นต๋ามเวลามันเนาะ ก็ถ้าว่าอู้ไปนัก อู้ไปเมินก็เดี๋ยวมันจะบ่ตันจบ เพราะนั้นก็เกิ่งชั่วโมงแรกใก้จะหมดละ เบรกไว้เหียก่อน จะได้อู้ตั๊กตายปี้น้องตางคลื่น 96 แล้วก็เดี๋ยวใผยังติดใจ๋สนใจ๋อยู่ก็หมุนไป 104 ไปฟังกั๋นต่อในเกิ่งชั่วโมงหลัง ต๋อนนี้ขอตั๊กตายหน้าไมค์กับปี้น้อง 96 สักหน่อย เผื่อฟังอยู่ตี้ไหนตางใด จะได้อู้ได้จ๋าประสานหน้าไมค์ก็เข้ามาก่อนเนาะ 081-783-6540 เข้ามาก่อน ในช่วงประมาณ 3 นาทีตี้ฟังจาก 96 เนาะ ใผจะอู้จะเอ่ยกับตุ๊ลุง ตั๊กตายยามค่ำยามแลง หื้อก๋ำลังใจ๋ ก็เข้ามาได้เนาะ ก็อนุโมทนาขอบคุณเนาะ กับสาธุชนญาติโยม ผู้ใคร่ในธรรมตังหลาย ตี้ได้ร่วมกั๋นสร้างบารมีธรรม ตะวานี้ก็ขออนุโมทนาขอบคุณกับแม่อุ๊ยหม่อนลอย สุดใจ๋ปุ๊ก ต้านมณิษฐ์ โยมปี้สายจันทร์ บุญยวง พร้อมกั๋นด้วยครอบครัวลูกหลาน ตะวาก็ได้นำปัจจัยมาร่วมโมทนาบุญ ในก๋านปิดทององค์พระธาตุเจ้าเจดีย์ของวัดวังสิงห์คำ เป๋นปัจจัยอยู่ 6,800 บาท ก็ขออนุโมทนาบุญขอบคุณตวย สายแรกวันนี้จากตี้ไหนเอ่ย เจริญปอน ครับ ขอบพระคุณเน่อ โอ้ หนองก๋ายชัดเจนดีอยู่ครับ แต่ 104 นี่น่าจะบ่ได้แน่ เป๋นหยัง ฟังไหนได้ก็ฟังไป สาธุ อนุโมทนา แต่ผมจะได้ฟัง เจริญปอน ป้อเลี้ยง ไหว้สาครับ ฟังอยู่เน่อ สาธุ อาจ๋ารย์เจ้าตังหลาย ไหว้สากุศลทุกองค์เน่อ ครับ บ้านใก้ต้าบ่มีน้ำ อยู่ใก้น้ำปิง ได้ดี ได้ใจ๊น้ำปิงเนาะ นั่นน่ะ นั่นน่ะ อย่างปั้นดินบ่มีหม้อใจ๊เนาะ เลี้ยงไก่บ่มีเสียงขาน โอ้ เงียบปิ๊ง อันนี้ขานคอไปแตกแล้วเน่อ มันจะแตก จังหวะนี้ไปฟังแหมน้ำฟังธรรมในวัดเนาะ แค่มาเอาธรรมเนาะครับ ก๋ำลังใจ๋เน่อ สาธุ ครับ อนุโมทนา ไก่ปู๋ต๋อนนี้ขันตึงวันตึงเจ๊าตึงบ่ายตึงค่ำเน่อ คอปี่แตกนี่ แต่คนฟังฟังหมด เข้ามาเน่อ ตาง 104 ตาง 96 เจริญปอน ไหว้สาเจ้า เจริญปอน เจ้า ฟังอยู่เน่อ สาธุ อยู่แม่วาง อำเภอแม่วาง สาธุ อนุโมทนา เอา สายต่อไป เจริญปอน มีก่อเข้ามา ตางคลื่น 96 17 นาฬิกา 30 นาที 5 โมงเกิ่งละ เพราะว่าเปิ้นจะตัด ตัดหรือยังหัวเน่อ ก็ฟังกั๋นต่อ ใผจะอู้จะจ๋าตวยตุ๊ลุงเข้ามา ตาง 104 ตางวัดห้วยตองสัก ตาง CM77 อยู่ตวยกั๋นเถิง 6 โมง เข้ามา อันนี้ได้สัญญาณจาก 96 กะ แล้วแต่บ่ได้ฮับสาย แต่ตัดไปละ ปุดไปละ เข้ามาใหม่เน่อ ขอบคุณอนุโมทนาบุญกับโยมแม่ปราณี พยัคฆไคหพล และครอบครัวเน่อ วันนี้โยมแม่ได้นำจตุปัจจัยมาร่วมสมทบแถม 3,000 บาท แม่ปราณีนี่ก็หมื่นป๋ายละ หื้อฮอมมา เจริญปอน สาธุ ตุ๊ลุง เน่อ ชัดเจนดี สาธุ อนุโมทนา ฟังจากไหน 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 โอ้ ฟังจากไหน ชัดเจนดี ฟังจากไหน ดักปิ้ง ฟังจากสถานีใดพ่องก็แจ้งเข้ามาตวยก็ดีเน่อ ใผฟังจากตี้ไหนตวยพ่อง ก็ตุ๊ลุงก็พยายาม ถ้าบ่ไปตี้ไหนนะ ก็บ่ละหน้าตี้ แต่ก็บางเตื้อก็ยังว่านะ คลื่นสถานี ตะกี้ก็นึกว่า โอ้ บ่ได้จัดแล้วกะ เฮาเปิดตั้งแต่เมื่อ 4 โมงนะ สมัยก่อน ตั้งแต่ต้านพระครูปลัดทนงออกก็มาเปิดเครื่องลิงก์ไว้ เพื่อเปิ้นจะตัดสัญญาณเข้าห้องส่งเฮาพอดี โอ้ เวลาเลยไปเป๋น 10 นาที ยังได้ยินเสียงครูบาฟุกเอามา ขอกราบนมัสการครับ โอ้ บ่ใจ้แล้วไก่ โทรไปเช็คตังดอย ฮับบ่ได้ครับ ก็บ่ฮู้เป๋นใด คลื่นเดียวกั๋น ตี้อื่นตี้นึ่งฮับได้ ตี้นึ่งฮับบ่ได้ อันเนี้ยมันบ่แน่นะญาติโยม คลื่นต่างๆ หมู่นี้ มันก็เปลี่ยนไป อ้าว เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง โยมแม่บุญพินนะเจ้า ฟังอยู่เจ้า สาธุ เป๋นก๋ำลังใจ๋เน่อ ชัดเจนนะเจ้า แม่ฟังจากไหน 104 ก่ะ 96 เนี่ยเจ้า 96 บ่ได้ตัดเจ้าเนาะ บ่ตัดตลอดเจ้า อ๋อ ชัดเจนอยู่เจ้า สาธุ สาธุ เดี๋ยวเปิ้นก็รอจากอันบนดอยลงมา เปิ้นก็ตัดเข้าไป เจ้า สาธุ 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 โยมแม่บุญพิน อ่ำคด ต๋อนนี้ก็ตาง 96 ยังลิงก์อยู่ เปิ้นรอสัญญาณ จ๋นกว่าบนดอยจะแจ้งสัญญาณลงมา ก็จะได้ตัดสัญญาณเข้าเนาะ อยู่ตวยกั๋นไป อู้กั๋นไปก่อนเนาะ ก็ปริศนาข้อคิดต่างๆ ตี้ตุ๊ลุงได้นำมาอู้ตึงตะวา ตึงวันนี้ ตะวาก็อู้หื้อฟังไป จะไปฟังเอาม่วนเนาะ ฟังแล้ว โอ้ มันเป๋นเช่นนั้นจริง มันเป๋นจาอี้จริง แล้วก็เก็บเอาไปคิด เอาไปพิจารณา เอาไปใจ๊ ของเหล่านี้มันมีมาแต่โบร่ำโบราณ เจ้นเมาะเจ้นหม่อนเฮาละ เปิ้นเอามาผูก คนแต่ก่อนนี่เปิ้นจะสอนกั๋นเป๋นปริศนา สอนกั๋นเป๋นข้อคิด ดูตาก็รู้ใจ คนแต่ก่อนนี่ ต้องได้อู้กั๋นนัก อย่างตี้เกยเอามาเล่าหื้อฟังอะ บ่ดีนั่งก้าคันไดเปิ้นก็บ่นั่งละ อันบ่ดีมันเป๋นจาใดมันบ่ดี เนี่ย ต้องอธิบายถ่องแกะถ่องแก่น เจริญปอน เจ้า ไหว้สาเจ้า เทพเสด็จปางก๋ำแปงหินเจ้า ชัดเจนดี ก็คืน 96 สาธุ อนุโมทนาเน่อ ก็เดี๋ยวถ้าฟังม่วนก็หมุนไป 104 เพราะว่าก็เดี๋ยว 96 จะต้องตัดสัญญาณเข้าไปทำวัตรสวดมนต์เน่อ สาธุ เจริญปอน นมัสการเจ้า ฟังอยู่เน่อเจ้า ท่าน เจ้า ชัดเจนดี ฟัง 96 นะเจ้า อ๋อ สาธุเจ้า อนุโมทนาเน่อ เจ้า ขอเป๋นก๋ำลังใจ๋เน่อเจ้า เจ้า เจริญปอน ขอบคุณเน้อ วันนี้ 96 เปิ้นทดเวลาบาดเจ็บมาอยู่ ก็ฟังกั๋นไป ใผจะอู้ตวยก็เข้ามาเน้อ ยามค่ำยามแลง ก็เดี๋ยวก็จะได้กิ๋นข้าวน้ำ จ้ำข้าวแลง แล้วก็จะได้พักผ่อนกั๋น ปี้น้องญาติโยมเน้อ ใผมีเจตนาใค่ร่วมสร้างบุญบารมีใหญ่หลวงตี้วัดยางกวง ต้านครูบา ต้านพระครูปลัดสุรเดช ต้านเจ้าอาวาส ก็อย่างตี้ได้บอกไป เปิ้นก่ำลังพัฒนา ใผจะสร้างจะสมบุญบารมีก็ไปทำกั๋นได้ ร่วมบารมีตวยกั๋นเน้อ ก็เดี๋ยวพักฟังเพลงสักเพลงเนาะ แก้ง่อมแก้เหงา แล้วกำเดียวก็ฟังในเกิ่งชั่วโมงหลัง เกิ่งชั่วโมงหลัง วันนี้ฟังเพลงหยัง เพลงหยังดี เพลงลุงใจ๋นั่นเนาะ มันม่วนนะ เพลงอื่นมันตึมม่วน เออ มาเปิดเพลงอื่นก็บ่เปิง แก้ง่อมแก้เหงา ยามค่ำยามแลง เดี๋ยวก่อนเน้อ ดีเจก็ดีเป๋น เพลงก็ดีเซาะ เอาเพลงอะหยังเนี่ย มันบ่บอกจื้อเน้อ